모순의 가치, 영혼의 물질 체험을 하는 영혼의 진화를 위해 하늘이 인간의 몸에 의도적으로 모순을 심어 놓았습니다. 이것을 천라지망이라고 합니다. 인간이 태어나는 순간, 생명이 탄생되고 의식이 탄생되는 순간에 인간의 몸에 새겨놓은 천라지망 또한 작동됩니다. 하늘은 인간의 마음의 밭에 진리의 씨앗을 심어 놓았습니다. 하늘은 인간의 마음의 밭에 욕망의 씨앗을 심어 놓았습니다. 진리의 씨앗과 욕망의 씨앗은 하늘이 뿌린 대로 자라게 됩니다. 진리의 씨앗과 욕망의 씨앗은 인간이 가꾸는 대로 자라게 됩니다. 진리의 씨앗은 하늘을 보며 자랍니다. 진리의 씨앗은 빛을 보고 자랍니다. 진리의 씨앗은 생명체의 향락을 통해 열매를 맺습니다. 욕망의 씨앗은 땅을 향해 뿌리를 내립니다. 욕망의 씨앗은 어둠을 보고 자랍니다. 욕망의 씨앗은 생명체의 쾌락을 통해 열매를 맺습니다. 진리의 씨앗이 존재하기 위해서는 반드시 인간의 욕망이 있어야 합니다. 진리의 씨앗이 성장하기 위해서는 반드시 인간의 욕심이 있어야 합니다. 진리의 씨앗이 열매를 맺기 위해서는 반드시 인간의 욕망이 절제되고 가꾸어져야 합니다. 하늘이 심어놓은 진리의 씨앗을 하늘의 마음이라 합니다. 하늘이 심어놓은 욕망의 씨앗을 사람의 마음이라 합니다. 인간의 마음 속에는 하늘의 마음과 사람의 마음이 서로 공존하고 있습니다. 인간의 마음 속에는 하늘의 마음과 사람의 마음이 뒤섞여 있습니다. 이것이 불완전한 인간의 실체입니다. 이것을 하늘이 선물한 천라지망 또는 모순이라고 합니다. 인간의 삶에 모순이 있기에 영혼은 진화할 수 있습니다. 인간의 삶에 모순이 있기에 인간의 의식은 확장할 수 있습니다. 인간에게 모순이 있기에 인간의 삶은 다양할 수 있습니다. 인간에게 의도적으로 하늘이 심어놓은 모순이 있기에 길고 짧음이 있는 것이며 높고 낮음이 있는 것입니다. 인간에게 하늘이 심어놓은 모순이 있기에 다양한 사람들이 다양한 생각들을 가질 수 있습니다. 인간에게 하늘이 심어놓은 모순으로 인하여 옳고 그름을 논하는 정의가 생겨날 수 있습니다. 인간에게 하늘이 심어놓은 모순이 있기에 우주적 신분이 서로 다른 영혼들끼리 우주의 계급장을 내려놓고 함께 공존할 수 있습니다. 인간에게 하늘이 심어놓은 모순이 있기에 인간은 인간끼리 모여 숲을 이루고 사회를 이룰 수 있는 것입니다. 인간에게 하늘이 심어놓은 모순이 있기에 인간이 잠재력과 창의력을 최대한 끌어낼 수 있는 것입니다.
인간에게 하늘이 심어놓은 모순이 있기에 인간은 자연환경과 사회환경에 적응하는 방식의 차이가 나기에 영혼의 물질 체험을 다양하게 체험할 수 있는 것입니다. 인간에게 하늘이 심어놓은 모순을 해결하기 위해 인간은 하늘을 찾게 되며 하늘의 복을 구하고 기도를 하게 됩니다. 인간에게 하늘이 심어놓은 모순을 해결하기 위해 인간은 자신의 소원을 잘 들어주는 종교를 만들었으며 인간은 자신의 기도를 들어주기 위해 존재하는 종교를 만들었습니다. 인간에게 하늘이 심어놓은 모순을 해결하기 위해 인간은 자신들의 입맛에 맞는 신을 창조하였습니다. 인간에게 최고의 신은 자신의 기도를 잘 들어주는 신이며 인간에게 최고로 높은 신은 자신의 기도를 잘 들어주는 신입니다. 인간에게 하늘이 심어놓은 모순을 해결하기 위해 인간은 자신들의 의식의 눈높이에 맞고 자신들의 입맛에 맞는 하늘을 창조하였습니다. 인간에게 하늘이 심어놓은 모순이 있기에 인간의 삶은 고되고 힘이 듭니다. 인간의 삶이 고되고 힘든 만큼 당신은 삶을 통해 철이 들어가는 것이며 당신의 의식은 삶을 통해 확장할 수 있는 것이며 당신의 영혼은 삶을 통해 진화할 수 있는 것입니다. 인간에게 하늘이 심어놓은 모순을 해결하기 위해 모순과 마주하고 모순의 핵심을 찾아내고 타인의 모순을 옳고 그름 없이 판단 없이 지켜볼 수 있을 때 당신은 하늘 사람이 되는 것입니다. 인간에게 하늘이 심어놓은 모순을 해결하기 위해 몸부림치며 자신의 삶을 치열하게 살아갈 때 타인의 모순을 보고 선과 악의 가치 기준으로 판단 없이 지켜볼 수 있을 때 모순 속에 숨어있는 순기능을 인지할 때 아무도 모르게 하늘에 빛이 들어와 모순을 극복하게 되는 것이 하늘이 일하는 방식입니다. 하늘이 설치한 모순은 하늘에 빛이 들어오는 문입니다. 하늘이 설치한 모순 속에는 그 모순을 설치할 수밖에 없는 하늘의 뜻이 숨겨져 있습니다. 하늘이 인간에게 설치한 모순으로 인하여 인간의 삶은 치열한 생존의 삶의 여정을 담을 수 있습니다. 인간에게 설치한 모순은 삶의 체험을 풍부하게 합니다. 인간에게 모순이 있기에 삶은 축복이 됩니다. 인간에게 모순이 있기에 삶은 하늘의 선물이 될 수 있습니다. 인간에게 모순이 있기에 삶의 체험은 깊어질 수 있습니다. 인간에게 모순을 통해서 삶의 숨결이 영혼에게 전달됩니다. 모순은 하늘이 땅에 설치한 철라지망입니다. 모순은 차별의식과 평등의식을 싹을 틔우게 합니다. 모순은 정의를 불러들입니다. 모순은 옳고 그름의 선악을 불러옵니다. 모순은 가치의 논쟁을 불러옵니다. 모순은 하늘이 인간의 몸에 설치한 철라지망입니다.
모순은 비판이나 비난의 대상이 아닙니다. 모순은 쓸모있고 쓸모없고의 대상이 아닙니다. 모순은 인간이 피할 수 없는 숙명입니다. 모순은 자기와의 치열한 싸움을 하는 사람들에겐 성취를 통해 맛볼 수 있는 행복과 의식의 성장을 선물합니다. 한 사람의 모순 속에는 그 사람이 헤쳐가야 할 길이 담겨 있습니다. 한 집단의 모순 속에는 그 집단이 극복해야 할 숙제가 담겨 있습니다. 한 나라의 모순 속에는 그 나라가 해결해야 하는 운명이 담겨 있습니다. 한 행성의 모순 속에는 그 행성의 진화의 방향과 행성의 운명이 담겨 있습니다. 모순이 있기에 존재하는 모든 것에는 존재의 이유가 있습니다. 모순과 마주하며 모순과 치열하게 싸우며 극복하는 것이 생명체의 옷을 입고 당신이 살아가고 있는 이유입니다. 모순의 끝에서 한계 상황 속에서 모순과 치열하게 마주했을 때 모순은 창조의 힘을 불러오게 될 것입니다. 모순을 극복한 사람만이 진정한 자유를 얻게 될 것입니다. 모순을 극복한 민족만이, 모순을 극복한 국가만이, 모순을 극복한 행성만이 생명체가 누릴 수 있는 자유와 행복을 얻을 수 있을 것입니다. 인간에게 하늘이 인간의 몸에 심어놓은 모순을 통하여 인간은 자신을 진정으로 사랑하는 법을 배울 수 있으며 인간은 타인의 모순을 이해하고 포용할 수 있게 됩니다. 하늘이 인간의 몸에 새겨놓은 모순을 마주하는 사람에게는 하늘로 통하는 좁은 문이 열려 있음을 전합니다. 하늘이 인간의 몸에 새겨놓은 모순과 함께하는 사람에게는 하늘의 선물이 준비되어 있음을 전합니다. 하늘은 모순을 통하여 삼라만상에 만물을 낳고 삼라만상에 만물을 기르며 삼라만상에 만물을 열매 맺게 합니다. 이것이 하늘이 일하는 방식이며 이것이 하늘이 존재하는 이유입니다. 인류의 건승을 빕니다. 2020년 6월 30일 우데카